morning ที่ฮาวายจ้าพี่น้องจ้า มากินข้าวเช้าด้วยกันจ้า กินข้าวเช้า แล้วก็ฟังเสียงนกเขาขันค่ะพี่น้องจ้า อยู่ระเบียง อยู่ระเบียงที่พักที่โรงแรมค่ะ นั่งฟังเสียงนกเขาขันค่ะพี่น้องจ้า เนี่ยกำลังมาอีกแล้ว มาขันอีกแล้วจ้า กินข้าวไปนำ ฟังเสียงนกไปนำจ้าพี่น้อง ชมวิว ชมบรรยากาศไปนำกันจ้า นะ กำลังบินมาอีกแล้วค่ะ เสียงนกเขาจ้า มันมาขันตรงกิ่งไม้ค่ะพี่น้อง นั่นนะ มาอีกแล้วจ้า ได้ยินเสียงบ่ค่ะพี่น้อง ค่ะ มันอยู่ตรงในพุ่มไม้นั่นนะจ้า นั่น ในกิ่งไม้นั่น แต่ว่าซูมบ่เห็นจ้ะ ได้ยินเสียงอยู่ตรงนั้นน่ะ ในพุ่มไม้นั่นจ้ะ จุกกู้จุกกู้อยู่ บรรยากาศดีแท้ๆ จ้ะพี่น้องจ้ะ ค่ะ จุกกู้จุกกู้อยู่จ้ะ นกเขา มีสองโตค่ะพี่น้อง สงสัยเป็นผัวเมียจ้ะ นั่นจ้ะพี่น้อง บรรยากาศดีมากๆ เลย ฟังเสียงนกเขาไปนำจ้า เสียงนกน้อย นกใหญ่ นกจิบ นกจอกก็มีหมดจ้ะพี่น้อง นี่จ้ะ นี่ชอบมาเกาะอยู่กิ่งต้นจำปานี่ อ๋อ เดี๋ยวนี้เสียงลับกันแล้วจ้า เสียงตัวผู้ตัวเมียจ้าพี่น้อง ผู้บ่าวผู้สาวมั้ง เสียงขันลับกันแล้วค่ะพี่น้อง อยากเห็นโตก็บ่เห็น อยู่ในบัง อยู่ในพุ่มไม้พุ้นๆ ย่างไปไกลๆ มันก็สิบินเนาะจ้ะเนาะ ต้องจอบฟังอยู่นี่ล่ะ ฟังเสียงเพลินๆ ธรรมชาติอยู่นี่ล่ะจ้าพี่น้อง อุ้ย ตัวน้อยๆ บินไปแล้ว ฟังเสียงธรรมชาติเพลินๆ นำกันเด้อจ้าพี่น้อง ตอนเช้าๆ ที่เกาะฮาวายจ้า ตอนเช้าตรู่ นั่นค่ะพี่น้อง โอ้ สรุปมีสามโตค่ะ สามโต ฟังเสียงมาอีกโตนึงแล้ว มันอยู่ในพุ่มไม้เนาะจ้ะ มันบ่เห็นโตมันจ้ะพี่น้อง ฟังแต่เสียงเอา นั่นจ้า อู้ย มาอีกแล้ว มาอีกแล้ว เสียงม่วนมากเลยจ้ะพี่น้อง เสียงเพราะเสียงม่วนขนาดเลย บ่เห็นโต จอบฟังเอาเนาะจ้ะพี่น้อง ฟังส่ำนี้ก็มีความสุขแล้วล่ะจ้า เสียงธรรมชาติ นกจิบนกจอกก็หลายๆ จ้ะ เสียงม่วนขนาดเลยจ้าพี่น้อง ฟังเพลินๆ เลยค่ะพี่น้อง เสียงมาสามโตเลยจ้ะ เสียงดีขนาดเลย เสียงเด่นขนาดเลย เบิ่งบรรยากาศรอบๆ จ้ะ ดอกไม้ดอกไหลก็งาม เสียงธรรมชาติ อุ้ย พุ้นๆ อยู่เทิงจอมอันยอดพร้าวพุ้นจ้าพี่น้อง เสียงอยู่เทิงยอดพร้าวพุ้นๆ จับต้องป้องอยู่พุ้นน่ะ ฟังได้ทั้งวันทั้งคืนเลยจ้ะพี่น้อง ถ้าแบบนี้เนาะ เสียงม่วน เสียงธรรมชาติแบบนี้นะคะ เอ้า ตัวนั่นก็ได้ โอ้ย บ่เห็นโตมันเนาะ คันซูมไปก็บ่เห็น นกมีปีก ไปใกล้ก็ไม่ได้ ไปใกล้ก็บินหนีละค่ะพี่น้อง เพราะฉะนั้นจอบฟังอยู่พี้ละ ไปใกล้ๆ ก็บินหนีเฮา ฟังเสียงเขาเอาเนาะจ้ะเนาะ จ้า ขอบคุณพี่น้องที่มาฟังนกเขาม่วนๆ นำกันตอนเช้าๆ ที่เกาะฮาวายจ้าพี่น้อง ขอบคุณหลายๆ ค่ะ